share វីដេអូនេះទៅកាន់ប្រិយមិត្តដទៃទៀតទូរទស្សន៍សោតារារកស្មីសេងស្រាប់ខោជន់ផ្ដាច់ការសម្បត្តិមេឆផ្លាស់បដូរផ្នត់គំនិតអាមេរិកថ្ងៃនេះរដ្ឋមន្ត្រីការទូតជាតិអសុខលើអាមេរិកណា NKH បំពេញទស្សនកិច្ចមួយថ្ងៃនៅក្នុងប្រទេសកម្ពុជាថ្ងៃនេះគ្រប់បណ្ដាញផ្សព្វផ្សាយគណៈបកប្រជាជនទាំងអស់ Glassman ខ្ញុំបាច់យងកណារនិយាយទាំងអស់មិនបាច់ថា fresh new មិនបាច់ថាហ៊ុនសែនមិនបាច់ថាដើម7មិនបាច់ថាតោះសន្តិភាពអីទេព្រោះអានឹងយើងនិយាយសរុបមកថ្ងៃនេះប្រព័ន្ធសព្វផ្សាយគណៈបកប្រជាជនទាំងអស់ផុសផុលនិយាយតែពីរឿងវត្តមានរដ្ឋមន្ត្រីការពារជាតិអាមេរិកទស្សនកិច្ចនៅកម្ពុជាគ្រប់ប្រព័ន្ធសព្វផ្សាយទាំងអស់សូវិយាសៃនិយាយទាញផលចំណេញពីអំនួតធនចន្ទាអំនួតគឺគេចង់បង្ហាញថាអាមេរិកទទួលស្គាល់ឬមិនទទួលស្គាល់ប៉ុន្តែគេនិយាយសំដៅលើអាមេរិកទទួលស្គាល់អាមេរិកសហប្រតិបត្តិការអាមេរិកទំនាក់ទំនងកិច្ចការក្នុងកិច្ចការទាំងអស់ Harry Cherry គឺគេរំលឹកអត់រំលឹកទៅលើផលប្រយោជន៍ជាតិទេអានេះយើងនិយាយសរុបណេះរតនមតីនៅព្រឹត្តិការណ៍សិនហើយចាំខ្ញុំដាក់ប្រធានបទថាភ័យឬអមែនមែនដាក់ប្រធានបទបកស្រាយថាភ័យឬអយើងយើងពីដំណើរទាំងអស់បងប្អូនមើលឲ្យច្បាស់វត្តមានទស្សនកិច្ចរដ្ឋមន្ត្រីការពារជាតិអាមេរិកនៅក្នុងប្រទេសកម្ពុជាអត់បាននិយាយអំពីផលប្រយោជន៍ជាតិអត់បានបង្ហាញពីផលប្រយោជន៍ជាតិទេប៉ុន្តែអានឹងជាផលប្រយោជន៍ជាតិគឺគេនិយាយអំពីផលប្រយោជន៍ហ៊ុនសែនគេបង្ហាញអំពីផលប្រយោជន៍ហ៊ុនសែននិងផលប្រយោជន៍របស់ហ៊ុនម៉ាណែតទៅវិញរីកបាត់ធៀបគឺគេយកព្រឹត្តិការទស្សនៈតិចរបស់រដ្ឋមន្ត្រីការបរទេសរដ្ឋមន្ត្រីការពារជាតិអាមេរិកនេះទៅផ្សាយអំពីភាពសម្បើមរបស់គ្រូសាគុណមកពួកគាត់គ្នាមិនមែនផ្សាយអំពីភាពសម្បើមរបស់កម្ពុជាអានេះយើងប្រើពាក្យប្រសាងប្រាំងហៅឡង់សេឡង់សេទៅឃើញតែនិយាយអំពីតែពីហ៊ុនសែននិងហ៊ុនម៉ាណែតមួយទៀតនេះជាទូទៅហ៊ុនសែនគឺជាប្រធានប្រតិភិនីតិបញ្ញត្តិនីតិបញ្ញត្តិគឺអត់មានពាក់ព័ន្ធជាមួយនីតិប្រតិបត្តិទេប៉ុន្តែហ៊ុនសែនគាត់អបសុខគាត់ល្ពឹសគាត់ដើរតួជំនួសកូនរាល់ព្រឹត្តិការណ៍នយោបាយទាំងអស់នៃអន្តរជាតិគឺតែងតែជួបហ៊ុនសែនជានិច្ចផ្ទុយពីកាលជាស៊ីមនៅប្រធានព្រឹទ្ធសភាកាលសាយឈុំនៅប្រធានព្រឹទ្ធសភាហ៊ុនសែនមិនដែលឲ្យទៅជួបទេបងប្អូនមើលកាលសាយឈុំនៅប្រធានព្រឹទ្ធសភាមិនដែលណាតែឃើញមុខសាយឈុំមិនផងមែនទេប៉ុន្តែពេលដែលហ៊ុនសែនជាប្រធានព្រឹទ្ធសភាបែរទៅជាធ្វើកិច្ចការរដ្ឋមន្ត្រីរដ្ឋមន្ត្រីនីតិប្រតិបត្តិអញ្ចឹងហើយបានជាឥឡូវនេះមានខ្លះគេនិយាយថានៅប្រទេសកម្ពុជាមាននាយករដ្ឋមន្ត្រី2នាយករដ្ឋមន្ត្រីទី1និងនាយករដ្ឋមន្ត្រីទី2នាយករដ្ឋមន្ត្រីទី1គឺហ៊ុនសែននាយករដ្ឋមន្ត្រីទី2គឺហ៊ុនម៉ាណែតឥឡូវហ៊ុនសែនកាន់តំណែងពីរដ្ឋថតរូបគឺកាន់តំណែងជាប្រធានព្រឹទ្ធសភាផងជានាយករដ្ឋមន្ត្រីទី1ផងមែនទេអានឹងគឺបងប្អូនចောက်ជាសំណួរតើបងប្អូនមានដែរឃើញសាយឈុំយើងកុំនិយាយជាស៊ីនតែខ្លះកើតនៅក្មេងសិបិចសិពលពេកយើងនិយាយអំពីសាយឈុំណាសុំផាន់តើសាយឈុំមានដែរទៅជួបប្រធានាធិបតីរដ្ឋមន្ត្រីណាទេអត់ដែរទេអត់ដែរទេហ៊ុនសែនកាក់អត់ឲ្យជួបទេប៉ុន្តែពេលដែលហ៊ុនសែនខ្លាយទៅជាប្រធានព្រឹទ្ធសភាហ៊ុនសែនដូចនាយករដ្ឋមន្ត្រីដដែលមែនទេដដែលអានឹងបានតែហ៊ុនសែនកាន់តំណែងពីបច្ចុប្បន្នប្រធានព្រឹទ្ធសភាផងនាយករដ្ឋមន្ត្រីទី1ផងហែមថៃនិងនាយករដ្ឋមន្ត្រីទី2ហ៊ុនម៉ាណែតណែដល់តែពេលអញ្ចឹងណាអតាហិអតនោនេថោហ៊ុនម៉ាណែតក៏កបាត់បងប្អូនដោយសារអីដោយសារអូវប្រជែងបច្ចុប្បន្នហ្នឹងយើងថាមិនដឹងជាអូវជួយឬអូវប្រជែងឥឡូវអស់គូប្រកួតទេនៅក្នុងគណៈបកប្រជាជនបច្ចុប្បន្នណា
nếu không có nắp bắt chia tập tay nơi xa rồi bắt đầu bắn ở đây game cuối và cuối không có nắp bắt đầu bay tới thua chip nè bay chân bay tên tập đây được bay chân nè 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 ắt đang là tôi để ti nâng giảm mấy tiền ở đây tao à, và đây tôi giảm na cả đôi, dương lệ thay nhòi, phải chụp bắn nâng bật tay Campuchia nâng viên mến chưa đặt tha bị bao Campuchia, viên mến chưa bật sự phía Campuchia, viên mến chưa bật sự phía rót sự phía Campuchia đi, nè, bật tay Campuchia phải chụp bắn thay rót tha bị bao hốn, bật sự phía hốn, rót sự phía hốn, rót hốn sai là ắt mà buồn, là hốt đó cả top rót sự phía của hốn sai bao này, nè, nhưng phải chụp bắn nâng, ai cũng nâng tổng tài mốc mót khi này là và quất tận tay một mọi kia và tay nơi tranh hôn sai tận này mấy chấm hôn tận này có sự mặt tập thiệp có ăn có lăn tam chiến khảo ở khiêu cả bạn đó là phía tranh hôn sai nhân tới và cho bọn nó hôn sai tôi chỉ có chặt hơi có đau lột lột lưa cho đau dũng cả đói có nếu tay miên phải chia tay và phiêu cọc hôn mặt này bạn hôn mặt này đất mắt của tôi cái này là lời nè chân bạn này nhóm thằng trẻ bịp tiếp cho nên sơn đã ra anh ấy rương đây là những chuyện gì cũng lấy cả xa rồi lên sơn đã ra chi ẩn trí cất cái bài ạc đồ ẩn trí cất cái bài ạc đồ hôn mà này anh ấy ngạc sâu sâu lên nơi thiếp về kinh cụ cất khả nông vì miền mê kinh cụ cất khả nông vì miền mê dù thà ê mấy cơ thà kinh cụ cho hôn sáng bà phiện nâng bàn nhưng bà nâng bàn hôn sáng có thao rập thà phí báo có thà trùng hiến kinh cụ chân mê ra rập thà phí báo kinh cụ hôn sáng cái nhóm nơi thiếp ạc sâu sâu tại hôn mà này mối hôn sáng có thao rập thà phí báo về thà con tiền mũ tiền mũ quạt tiền mũ nâng rập tha bị bao cả nã rập tay tiền mũ chỉ kinh cụ tha bàn nhưng tha tạ tha bàn mà chứng do nã tha bàn này ẩn tri cần cái bài ảnh cổ ẩn tri công tha lời cần cái bài ảnh cổ tục chỉ riêng nơi khôn ông ảnh cổ có về ẩn tri đại kinh cụ công tha lời cần nơi lơ nơi khôn ông về miền miền tục chỉ cần nơi khôn ông về miền bắc có về nơi ta chỉ kinh cụ đại ắt cầm nơi tì bằng ôn chẳng ai bàn hôn sai còn hoạt nữa hôm nay còn hot mà ngày mai còn nợ gì nữa chứ bây giờ con có hot cẩm nát hot miên ấy đây chính cái con răng còn bật lên cho bán đấy nè mà muốn bật lên cho hiên bật lên cho căng cả lo đấy tin cả lo nó sai lắm đấy được tin cho mày sẵn nằm hiên bật lên tì mà đấy tung vỡ rồi mà hôm sáng chưa ca mình chết tha sơn ra như vậy trời cho nên sao ta nè chứ mà được khi nhung thà nu vi đã chuồn cáo nghe đại bình chết tha vây để xong rèn xi để dây trâu rồi xong ra để dây trâu mình nên xong ra thế cứ tung vỡ rồi mà sập tắt à kết mà ha xin ai phải đi cho con sàn đôi ta chụp bắn ấy người ta hôn mình này nâng nấy rất chân đi sầm sầm mặt tập kiếp lên tám trường khảo ẩn nhưng luận đang nghe mà bờ tay được pin này để căn năm nay mới dừng khơi ta hôn sai nó còn từ tám còn từ bờ trên một mốt ta cứ còn từ tám bờ trên một mốt này nó đi lại cả nặng đôi còn từ chuối bố con quạt nâng vì rừng ngặt rừng đầy rừng trường tê nơi đau tê tắc đồ nâng quạt tận đất này tư nổi nặng đó là việc đất này tư khơi đỡ ơn tận đây là cầu nó ngọt bạch rồi tập mà đấy bạch một bạch một tại mà đó không chẳng được chìa chân mà thì khi nhông bị gì rừng sao cả đá môn sao cả đá rừng này bạch sọc thế ngay nè rốt một trái ca phê chiếc ảm rách tàu nâng khơi bọc bẹp bọc bún nông khí ọt phơ cách ca bọc chiếc nông khí điên tư tờ sao tờ hôn sáng hơi nâng hôn mà này đi thì cháu chưa dùng nua vậy nhỉ? Thấy được ở đầm náo tôi sẽ nặng cái rót một trái cà phê chiết àm rách nữ Campuchia Sophia sai bà dương nhìn dây tam ẩm nuốt nè bà dương cro cro mình đang thắc mắc là bà ấy mới ó bà dương cro dương ẩm nuốt thì họ ta hôn sáng quạt cro ca quạm trồ vì chứ nế tiêu đại ba nằm rịch tới quạt trong tệ út ca quạm trồ hôn sáng cro ca quạm trồ bì xã hạc cung anh ta chứ cro ca quạm trồ bì xã hạc cung ở rộp nâng ảm rịch chứng tiêu đại lâu tệ khuyên xã hạc cung ở rộp nâng ảm rịch nế tư tốt xa nạc kết nơi Campuchia quạt dốc bất tích ca nâng nát văn rỉ mọc út ảy dạ chứ bà dương mà dây ông pi ẩm nuốt mà dây ông pi
ครอการควบคุมนี่ยังปีรูปเพียบในเกี่ยวกับหางคือเทรดออยล์ประเทศปัจจุบันยังปีคลำซาหนึ่งก้นบ่มน้องไพ่ให้ไอ้ธรรมดาอเมริกันซีจะตีมสกปรกมาให้ตีอเมริกันจะเล่นออกจมูกคนใส่ตีอเมริกันคือดาวซาแต่สงสัยท่ามีนมูลฐานตัวจันเหนือเรียมบะขมิ้นกาสงสัยดาลิปุยท่ามีนมูลฐานตัวจันเหนือเรียมอเมริกันอดเตอร์จะลุกหมดโรคคนใส่ตีจึงบะกันน่ะเกิดเต้าอมลงเปลือกได้เกสังไซมนุษย์ได้เติมช่วงจมูกในการสังไซมันแมนเติมเอาเท่าเตะมันนี่คือเติมรถเรื่องวันเดียวนี้ยังจะแกะลุยเกยังเบาเกยส่วนเชียนมันจะเกยแต่เราเตะมันแมนเติมจุกเลียงเตะเติมตีลุยบางกันแน่ยังบังเกิดการสังไซอมปีมูลฐานตัวจันบำเพ็ญอัจฉริยะเพียบในกัมพูชีให้อเมริกาคือเกมแมนแต่จบเลียงตีริชาร์ดต่อมือคือเกเต้สู่นวลอันนั้นไงบางยุ่งในใจเอาปัดประตักคือไผ่มันอาจสมัยจัตเตอร์ประเทศซาโปนเมียนกันตั้งแต่บางไฮยังปีในเรื่องสบายคนแสนก็เติร์ดแต่ในใจเรื่องอมนวดปีกอดก็อุดจีซาระจิตระวังคนสายนปฏิการปักกันดาวสมบัติยังตรุดังนั่งเจ้าจีสมโนธาเกตื้อทวีไอบางกันนายังไอชลอยสมโนนึกธาตื้อทวีไออย่างนั้นบางยังรบจมลอยเคยธาวิอ้อหรือกับภัยอะไรหรืออ้อจมลอยใหญ่ใหญ่ปฏิบัติอภัยขยมเติร์ดในใจพวกอารมณ์นั้นอารมณ์ในเกี่ยวกับห้างปุตโตนรัสระเข้าบางคนสระเข้าเมธาเตี้ยงอะไรบ้างได้ยืนสิริบัดบังได้คนใส่บัดบังจันทร์แก้วสรีรัตน์สิมเรียนแล้วขยมใจเรื่องตีมุ้ยเนี่ยนำไปดันทับเพย์หรืออสูทักเกตเตอร์ฟุ่ยไอเกตเตอร์ซีนุ่มไปจบเนี่ยเกตเตอร์ไหวก่อนกอล์ฟเกตเตอร์เลี้ยงอกหรือเกตเตอร์จบเลี้ยงคือตัดขาดคือเกตเตอร์สูนอมไอ้ยังกระนั้นปะยิ้มกันดีนะไอ้กัมพูชีเอ้ยกัมพูชีมันนี่เต้แม่เนี้ยก้มตึงใหญ่อุดก้มใหญ่อุดในเรื่องพวกโลกอย่างนี้มาห้ามนายเด็กมือกำประจัยจักเสงบ่วิ่งจังเถอะจะเถอะไอเวียดนามเต้โดยคนสายนึงนะคนสายในขนมประเทศกัมพูชีนั้นบอกว่าจังเถอะซีโนนากระนั้นปะนาอัตนาตะตุกไอคนสายบานเต้อาจารย์ตัดเมียนไอ้พ่อตัดไอ้เด็กคนสั้นจังทัวร์ซี่กันนักปะนามวยเด็กก่อนมันเป็นจัดเธอบ้านนั่นคืออะไรอเมริกาเนี่ยมันยังยึดเพลาวมวยอักกรับเจ้าบาร์เบอร์จังทัวร์ซี่คนสั้นหรือก็จังทัวร์ซี่ในกันนักปะยิ่งจนนะอาเมียนครูบาอาจารย์นั่นมาตกบ้านเลยอัดเตะยึดเอาปัดตักตักก้มยึดเธออาจารย์บอมปัตย์เวียนแมนต่อถนัดนั่งเตะให้ก็เกมมันฟื้นจังได้เวียนแมนต่อถนัดนั้นให้ก็เกมมันฟื้นจังอันนั้นก็มาตีมวยเด็กยงใหญ่ท่าไพ่ตีมวยไพ่ตีปีชินมักกะลาฮุนไซน์มุนปิลได้อเมริกแต่ตอนนั้นคือเก็บบ้านจุกไปจุ่มคณีรุ่นเต่าเฮยท่าตาท่าตาเต่าในใจปีไอจมวยอเมริกดำใบสำอางสำอางกาสงสัยดำใบสำอางกาสงสัยระบาดอเมริกมวยฟังนะจริงจังมาร้อยเทโรจะมาหนาคนใส่หนึ่งเมียตีประสาหรือก็กรงจุ่มนุ่มระบาดเกนังเรียบปีเรียบจมนึกแต่เต้าดีใจบาดเฮยอันนั้นมีในท้าวเพย์บาดเฮยต้องชะลออย่างไหมนี่ปีโปรดึกยังทางบังมันจังก็มีใจท้าวอันเจงอบเฮยอเมริกาจังทเวอร์ซีฮุนไซน์หรือก็จังทเวอร์ซีกระดักปะไปเยอะจนยมยีอันนั้นโดยกระดักปะเยอะจนโดยฮุนไซน์ก็จังทเวอร์ซีกระดักปะนามวยอัตมีในหลุมบาปมันแตกตัวแต่สักบางคนอัตมีในหลุมบาปมันแตกตัวแต่สักบางคนดังตัวอเมริกาในจุ่มวิ่งฮุนไซน์นะก็ตัวมูลฐานตัวอเมริกาในฟิลิปปินส์ในจุ่มวิ่งนั้นฟิลิปปินส์ในอินโดนีเซียในปอดจุ่มวิ่งจังก็ไปฮุนไซน์ในนั้นนะฟาบริเชีย
nơi đại mạc nơi mà hạ sầm một Pacific mà sầm một Pacific chung sầm một Thái nữa chứ đại sầm một Pacific chứ chung sầm một rồi Pacific này khương sầm một anh đang bên đây thay thầy à tí bảy hôm sáng trâu rốt chân lo chloe từ chân giang đôi mặt đẹp biết pro mà rồi về rồi nãy nãy là gì không bị xôn ra nên là những tôi dồn ra thôi mà rơi về rồi cái rối chùm nụt hôn sai anh chắn này. Hôn sai anh nế rồi bọc hôn là ngầm rời thời nế hôn sai anh riêng ca từ chân riêng ca là dùn sẽ ạt bất tất bởi chút chân dùn màu bất tất bởi dân chút ảm rích hôn sai anh riêng ca từ chân riêng ca mới đây thôi ขนาดกล้ามเรียกาเตขนาดเลือดก้นเจ้าเรียกาเตมาจากสังหาสิเรียกาเนี่ยเหมือนจีเล็กตั้งนักเรียกาใบยืนมือถือตัวถ้าก้นเจ้าเรียกาตัวเมรุโกเนี่ยเนี่ยเรียกาเตมาจากได้อันนี้คือบังฮางกาไปเพี้ยซะจะเจออมปีหลักตะพอลแต่จุ่มนุ่มจุ่มมวยอันเร็งให้ไอ้บ้านเจริญสายเตอร์แต่บางยืมเปล่าเปี่ยมาย่างฮะจะเจ๊จุ่มมวยจันนั่งในเจ๊จุ่มมวยจันปั้นแต่เอาอย่างดังเตะไอ้เดี๋ยวตามตู้ซับมิเชลเมกหรือก็มีนปฏิพูตุเอาไว้แต่คนสายในเจ๊นั่งเหมือนมีนซาโปดมีนเตะเอาไว้แต่คนสายเอาอย่างคืนกู้กรอนใต้จีบดำดำทอมาได้คลำซาเป็นประการคนสายเอาอย่างดังเตะให้ได้บางอย่างคนสายหนึ่งเต้นในเย่อยู่บนชั้นปิดประตูคนสายตัดตัวจมหนุ่ยชั้นฉันนักคนสายมาบางตัดตัวจมหนุ่ยอย่างไรตียกลุยเนี่ยนะบำราคาเอาเนี่ยนงซีใบเนี่ยนะคลาดเนี่ยนงชิชบักทอมจีดคนสายซีใบชั้นโยลุยชั้นบัดขาดตั้งแต่ไกลจัดจังจีเรื่องทอมดาจีเรื่องทอมดาพี่จันทร์ธรรมะมาเนี่ยให้คนสายเต็งเบาสายปรับชั้นปีโปรหุ่นไซซีบ่ายจันหุ่นไซซีลอยจันหุ่นไซตับตัวก้นปีจันเต้าแต่บอกไรดังใบก็มาจันมีนกาสองใส่ทามันสมองตรังจมปุ๊บใบเนะจมปุ๊บเนะนดพิรมอังกอจมปุ๊บลอยได้แล้วกี่เอาอีธรรมดาบอกกันนะซีบ่ายจันซีลอยจันหายยังจะจุกเนี่ยตียังเถอะแต่เดี๋ยวจะปรับเกี้ยตัวไปไกลเนี่ยไปเถอะแต่ไกลเนี่ยอันนั้นไงได้หายตับไฟนะบางคนได้หายตับไฟปั้นแต่คนสายก็เกิดทางก็ฉลาดทัดเนื้อขนมจันทร์หลอกในการจับดอกไรปัญหาก็เกิดทางก็เนื้อขนมจันทร์หมดเลยคนสายดาวเลือดมาได้โซนดาราเอาไว้เด็กคนสายเกิดโซนดาราดังต่อบางคนในจอเลยกูไม่ใช่แต่คนสายคนสายนั้นไกลคนมันแอดในยมไตรยังค่ะเฮ้ยยัยไซยังเป็นคนสายนึงคนสายเป็นเจียรราคาบาลออกหนึ่งไม่รับสเปียร์ประเสริฐคนมาไหนมันโกนอ่องคนไหนอัดแต่ยาวติดต้มใหญ่บัดใหญ่ยังเปล็ดไม่ต้องไปเดี๋ยวคนสายก่อนมันสั่งมันก่อนเธอสกรรมแบบเพียบประเจนอย่างมวยโกนกว่าเลยมิจฉาโซนนะคืนชิบังพันเดียร์ย้อยสกรรมเพียบมันสกรรมเพียบคนมาไหนของปุถีมาพูดบ้ากันนะซีบายเก๋บ้ากันนะซีลอยเก๋กู้เตยแต่ไกลจัดเก๋เฮ้ยคนไซน์อเมริกซีบายอเมริกอเมริกจุดจิ้มใส่จุดนุ้ยกองตัวปะจุดนุ้ยพลังจุดนุ้ยนะอเมริกซีบายอเมริกคนไซน์อัตราการคลาดอเมริกคนไซน์คลาดจันปะแต่เด็กยิ่งมันใหญ่ถ้าคนไซน์ดาวเลยบัตรไดโซนร้านนี้นะคนไซน์ปัจจุบันกัดเกิดเลยกัดเกิดใจบนเสือกัดทำไมลูกูทำไมมันลูกูดังเกิดใจกัดเตยแต่จับจันมันอาจจับอเมริกบางตีให้แต่ขัดเตยบางฮันจุดโฮชบัตรล็อกจุดนุ้ยจันปะแต่ขนมจัดระบากัดเนี่ยขนมจัดระบากวัดคือปูปิ้งแต่น้อยกล่องวอลคุณไซน์บองฮางเพียบชุบบ้านล้อจมูกจันอัดเรียอัดเงี้ยเรียดิอัดสเปิลสเปิลอัดถ้วยจันจะล้อมดิอัดถ้วยจันจะล้อมตาคุณไซน์นั่งเลี้ยงแต่งจันเลี้ยงแต่งอะไรเด็กคุณไซน์บองฮางชุบบ้านมองสกปรกมิสปัตย์สำหรับอเมริกคือคุณไซน์รบวิธีตกตุลในบอกสลายมาพูดนะปัจจุบันคุณไซน์ตัดกันจังสำหรับจันคนสายบังฮันจมโฮจมบักลวกปัดประกาศกูปัดเมียนเงี่ยเรียดิคนสายนั่งเงี่ยตัวจนเตืองส่งให้จมปัวมาเร็กคือคนสาย
លេងល្បែងណេះលេងល្បែងស្ពិនថ្នែកគាត់លេងល្បែងស្ពិនថ្នែកចន្ទរគាត់ណេះព្យាយាមដោះស្រាយគាត់ព្យាយាមបង្ហាញចំហថាគាត់នៅជាមួយអាមេរិកអត់ទេ100%យើងមើលសកម្មភាពគាត់បច្ចុប្បន្នហ្នឹងណាហើយគាត់គិតថាអញ្ចឹងគាត់គិតថាម៉េចគាត់គិតថាបើគាត់ចាប់ចិនគាត់មានតម្លៃទី1ចិនជាប្រទេសមហាអំណាចហើយជាសត្រូវរបស់យួនយួនក៏រៀងបធូរគាត់ខ្លះដែរឃើញទេព្រោះគាត់ជាសារជាពិតនិយាយការពិតនិយាយការពិតហ៊ុនសែនគាត់មិនចង់នៅក្រៅការត្រួតត្រានរណាទាំងអស់ចិនគាត់មិនចង់ទេអត់ទេរចេះព្រោះមនុស្សដែលលមោកអំណាចអត់ចង់នៅក្រៅការត្រួតត្រានរណាទេជាពិសេសហ៊ុនសែនអត់ដែលចង់នៅក្រៅការត្រួតត្រាយួនទេប៉ុន្តែអត់ជំរឿនការពិតគឺចឹងចិត្តគាត់ខ្ញុំនិយាយពីចិត្តគាត់អញ្ចឹងហ៊ុនសែនក៏គិតថាបើគាត់ចាប់ចិនគាត់មានតម្លៃបើគាត់ចាប់អាមេរិកគាត់ឥតតម្លៃហើយអីពីព្រោះបើគាត់ចាប់ចិនចិនមានប្រទេសជុំវិញជាច្រើនដែលបោះបង់ដូចជាប្រទេសហ្វីលីពីនប្រទេសឥណ្ឌូនេស៊ីប្រទេសឥណ្ឌាប្រទេសអាស៊ីនៅជុំវិញសុទ្ធតែជាអមិត្តរបស់ចិនអត់គ្រប់គ្រងចិនទេដូច្នេះចិនក្រការគ្រប់គ្រងឃើញការគ្រប់គ្រងទីទុចសវ៉ាចាក់ដោយមោទនភាពអរិយលបោទេហ៊ុនសែនក៏ឃើញឱកាសដែលចិនតែលតោហ្នឹងទៅជួយចិនដើម្បីបានទឹកចិត្តចិនពេលដែលហ៊ុនសែនទៅជួយចិនបានទឹកចិត្តចិនគាត់បង្ហាញចំហច្បាស់ជាមួយចិនប៉ុន្តែគាត់អត់បង្ហាញចំហនេះយោធា 100% ទេបង្ហាញចំហនយោបាយប្រឆោតពេលណែដែលគាត់ទៅចិនដែលភូមិសាស្ត្រនយោបាយព្រួយបារម្ភរឿងអធិពលចិននៅសមុទ្រប៉ាស៊ីហ្វិកសមុទ្រចិនពេលនោះអន្តរជាតិនឹងចោលភ្នែកមើលហ៊ុនសែនហ្នឹងហើយចោលភ្នែកហ៊ុនសែនទៅបង្កើតអធិពលដើម្បីទទួលចំណាប់អារម្មណ៍ពីសហភាពអឺរ៉ុបជាពិសេសពីអាមេរិកដូចគ្នានេះអាមេរិកនិងអឺរ៉ុបមែនទេឌិនឌិនគឺដូចគ្នានេះអញ្ចឹងមានន័យថាបើគាត់ចាប់ចិនគាត់មានតម្លៃគាត់មានតម្លៃទី1គាត់ចិនកំពុងតែឯកកោមិត្តនេះទី2ចិនកំពុងតែត្រូវការទី3ហ៊ុនសែននឹងបានជំនួយចិនយ៉ាងពេញទំហឹងទី4ធ្វើឲ្យអាមេរិកនឹងមានការចាប់អារម្មណ៍ចំពោះឥទ្ធិពលចិនហើយក៏ចាប់ផ្ដើមទៅចរចាជាមួយហ៊ុនសែនអានឹងហ៊ុនសែនគាត់ជាការគិតរបស់គាត់ហើយគាត់កំពុងតែធ្វើអរគុណជាការគិតហ៊ុនសែនកំពុងតែធ្វើប៉ុន្តែបើហ៊ុនសែនចាប់គាត់គិតថាបើគាត់ចាប់អាមេរិកគាត់ស្លាប់ហេតុអីបងប្អូននេះបើហ៊ុនសែនបច្ចុប្បន្នគាត់គិតចឹងបើគាត់ចាប់ចិនគាត់រស់ក៏រស់មែនគឺគ្មានអ្នកណាអាចជួយគាត់បានទេភូមិសាស្ត្រនយោបាយតែបើគាត់ចាប់អាមេរិកគាត់ស្លាប់មែនទេអានេះចំណុចដែលហ៊ុនសែនគិតប៉ុន្តែបើចំណុចយើងគិតវិញដូចគ្នាយើងគិតដូចហ៊ុនសែនគិតដែរបើហ៊ុនសែនចាប់ចិនហ៊ុនសែនរស់បើហ៊ុនសែនចាប់អាមេរិកហ៊ុនសែនស្លាប់តែខ្មែររស់ចេះវិញបើហ៊ុនសែនចាប់ចិនហ៊ុនសែនរស់ខ្មែរស្លាប់មែនទេបើហ៊ុនសែនចាប់អាមេរិកហ៊ុនសែនស្លាប់ខ្មែររស់វិញហេតុអីបានថាចឹងឥឡូវយើងនិយាយមួយមួយហ៊ុនសែនដូចខ្ញុំបាននិយាយមែនទេបើកាលណាគាត់ទៅចាប់ចិនគឺគាត់ធ្វើឲ្យសហគមន៍អន្តរជាតិធ្វើឲ្យអាមេរិកមានការព្រួយបារម្ភយកចិត្តទុកដាក់ជាមួយគាត់គាត់មានតម្លៃជុំបើគាត់ចាប់អាមេរិកបើគាត់ចាប់អាមេរិកហេតុអីបានគាត់ស្លាប់ចាំនិយាយថាបើគាត់ចាប់ប្រជាធិបតេយ្យគាត់ចាញ់ឆ្នោតបច្ចៈចិនគឺចាត់បដិការគាត់ត្រូវតែអនុវត្តរបបបដិការដោយកូរ៉េខាងជើងដោយចិនដោយភូមាអញ្ចឹងចិនវាគ្រប់គ្រងរបបបដិការរបបបដិការហ៊ុនសែនកាន់កាប់អំណាចទាំងស្រុងតាំងពីព្រឹទ្ធសភារដ្ឋសភាខ្លួនគាត់ឲ្យទាំងអស់ទៅនៅពេលហ្នឹងហ៊ុនសែនគឺគាត់ចង់ដាក់អាចគោធ្វើជាយន្តត្រីក្បាលហ្នឹងអត់ចាំបាច់ទៅហ៊ុនម៉ាណែតទេអាហ្នឹងគឺហៅថាពីរបបបដិការក៏រួមអាចឃើញប៉ុន្តែប្រជាជនខ្មែរស្លាប់ដូចបច្ចុប្បន្នឃើញសេដ្ឋកិច្ចនេះកាត់គម្រោងជកាត់គម្រោងជំនួយដើរខ្ចីបរទេសខុសខ្ចលអត់បានពីពុនប្រជាជនទូរស័ព្ទជាងគេថ្មីថ្មីបញ្ជាក់អំពីរបបហ៊ុនសែនណាចិត្តខ្សៃធនសេដ្ឋកិច្ចអស់លុយពីអស់លុយបាត់ប្រខែណា
khởi nhé khởi kiện là việc sạch đấy các bạn nhớ admin video admin ca nhiệt thừa tế cứ rút tôi sọc thay pin lên nè rút tôi sọc chụp bẩn rút tôi sọc cổ rẻ chân khôi là sang kia bắt tay admin khôi pro khi ấy bắt tay admin bắt tay ca vậy các bạn đấy chân giờ là châu mau tới ạ thì water ạ thì water đôi ạ thì water xong phân đồ có máu chứ phân đồ có máu sao có miền nắng đâu xong máu ấy phân đồ có máu xong sạch xong chạy đầy cái máu chẳng miền nắng đấy sạch cả kia tôi châu water vẫn đấy khởi sẽ là chạy đầy ở kia này admin vẫn đứng đây mình đấy đối với tay cầm chế nó miên tả kia công đồng bên những sự anh ấy cái đó khác kia này cái đó bên đấy ngọn nơi tóc ní rô tả tiếc hả tóc nơi ba mà tóc lại giờ đây được cầm bàn đi cầm lưu do ấy mà tóc mà mẹ muốn chứ đâu ấy mà khai pi pon là lại của mình là một cro nơi cầm cầm đồng bên nhưng mà muốn tiếc nơi cầm cầm đồng bên cầm cầm cái bông sáu này à kia nó nói nó chạy đây nó mẹ mình nút đi mình nút cái này cũng không ai sẽ được cây cro rút từ cây nó tóc thay off pin liền mình nút căn là rút à kia căn là rít rít đặt nó nè nhưng mà vẫn sai chặt rút rít chặt à mà rít miễn đầy tháng hôn sáng chắc là thị phải chia đập tay hôn sáng chắc là thị phải chia đập tay quát ớt ai tìm nay tớ ơi con quát quát ai tớ thư bật sạp bia quát ai tớ đặt con chì xè quát ai tớ chồng dạ chết rồi dây dây chân nó cứ chia xin quát mình ai tớ đặt con nè xài chôn bây quát mình ai to bùn bàn chạy bọn bàn đi bố bà tớ nè chắc ở rốt nâng chắc àm rít cứ thân tay bùng rít mà nô cung vị chia ở rốt มโนกุมลิปปิจิมโนกุมวิจิตรติจิตไตปิจิจุนมีอำนาจคนสังเกตชนเอามันเด้โดยคนสายเนี่ยอดเงี่ยเมาอดเงี่ยตะจันนี่ตะเงี่ยเมาลิปปิจิตะไตบรรดาเอาอีกนักปะสังโครจิตนั้นมันเด้มีนยุทธมีนสักกรรมบพิษมีนสักกรรมบพิษในขนมปังเต้เคยทำสายงอไปจันบะมุกบองโอนบอกชนเอาเต้จันบะมุกบ้านใหญ่ใครจันเนี่ยนะไม่เป็นตำแหน่งไอ้กุมันนี่นั้นประเด็นการเรื่องลิปปิจิตะไต มิ่งในถ้าบ่คนใส่เงี้ยแต่คนใส่กาจับปุ๊บคนใส่กาคนใส่รูครูซากอดรูขมายสลักบ่คนใส่เงี้ยมกประชิดตะปไตคนใส่สลักขมายรูอะไรคือคนใส่ไปคาดจับฉันนี่นี่รักษาดมไหลระบกวดอันนั้นไงเดี๋ยวจะกู้อยู่ใบนี่กับนิดแต่คนใส่กระตักวดแต่อัดมีนหนอนาดังไกลแต่ปีโซนราดิมาจากโซนรามนุษย์เตปในตึก คนสายดาวเลือบัดไดโซนราสักการบพิบระวัติคนสายอัดได้กึศอัมพีไกพเนจระวัติโซนราเยอะกว่าทางสังคมเพียบกากึศระวัติคนสายมันได้กึศพอดอัมพีสังคมแบบพิบระวัติโซนราที่ฉันคนสายไพ่นะบางคนวัตถุมีนอเมริกเตอร์นั่นมันเนี่ยมันเนี่ยดังก็คนนี้หายไปจมมันสู้รีบจมไพ่กามาเจเนเนเนยิงเถ้าอ้อยจูบนานาคลาสโซฟุนโซจูบไอ้เทิงเจนเจ้าอเมริกเขาเป็นนั่งรีบกะลาเยอะอย่างนี้เลย เฮ้ยเขาจูบอเมริกาไทยนะดังเรียกาตัวจันเลยพี่ปลุกซีบายหนอนะยกเลยหนอนะใครจับหนอนหนึ่งคนแสนกว่าจับจังกว่ามีตัวไหลกว่ารูปวันนี้คืออเมริกาคล้ายมูลฐานจบจันไปตายไหมทั่วอเมริกาเราจับรำแต่เลยกว่าแม้แต่อเมริกาเราก็จับรำมันด้วยจีมากรงตัวแม่งเราจับคือเขาคนมาไหนมาไว้สุดแต่เรื่องนโยบายภูมิศาสตร์มาเรื่องนโยบายภูมิศาสตร์มาจะไม่ตีไป ขยบานเคยปอดมีนกระนักปะปจีจนจิตเจริญจบอัมพีซาระบะคนแสนวันนั้นซาได้เกี่ยวยืนเคยกู้จะซาคลายคลายเดซาปัดกู้ซีจุ่มเร็วยืนอัดดังเหตุสมบัติอักกะมหาเสนาประเดี๋ยวคนแสนก็ถ่ายแจกกันลองมกตุ่มเนตตุ่มน้องกัมปจีอัมริกมีนทิพย์ละอ้อก่อมันเศร้าละอ้อเฮ้ยจอมสตา ตุ่มเนี่ยตุ่มโดนกัมพูชีอเมริกไปสมบัติถ้ามกปีกาเบาใส่ยุ่งจรลำอันนี้ยังสมบัติเหมือนเหมือนนะตุ่มเนี่ยตุ่มโดนอเมริกมกปีกาเบาใส่ยุ่งจรลำขณีย์ทีมวยปีปีสมบัติถ้าส่งก้มยกกัมพูชีเพื่อจีบภูมิศาสตร์นโยบายไอ้ไม่สุดท้ายแบบนั้นมาเนี่ย จำได้ปีนี้ยิ่งจำใหญ่ปีเมื่อยิ่งจำเรื่องภูมิศาสตร์นโยบายจ้ะสมบัติฉบับบางคนแต่เมื่อซาแต่มาควรแล้วนะสมบัติท่าสนาโซมเอาอย่างไรท่าก้มยกตั้งปุจิเพื่อจีบภูมิศาสตร์นโยบายบางท่านภูมิศาสตร์นโยบายไม่ได้ท่าบางคนแต่ไม่ยิ่งจำเรื่องภูมิศาสตร์นโยบายกู้จีกู้จีนโยบายในสมุดมหาสมุดอัตลังติดได้เลยตรวจตราได้เลยการปีลอยพวกองค์การนาโต้หรืออุตังซาบรังนั่นมหาสมุดแปซิฟิกได้มีสมุดจน ในช่วงนั้นต้องบันไดสิคือปุ่งริดอติปุลปุ่มมันนี่ก็มาริดสายพีนเลือกแผ่นใดนั้นเนื้อรถ
คืออังกาอุตังนั้นปุ่งริกอติปุลระบาดรัสเซียกระห้องพวกประกาศกับไอซ์ไซพีตลอดรบมันนี่นั่นดับบันอาซีก็นี่กาปีกับไออติปุลประกาศระบาดจันนั้นนั่นก็เรย์ขังเชื้อริกจังไปเถิดไอกรุ๊ปโกรงอัดไอสมบัติมันตอนตะเปียงจังไปขยมใหญ่บานมันจังประเทศต่างในจุงเป็นจังสัตว์อัตราอยู่มวยจันเบียนอะไรมาให้ดิคนใส่ปากเก่งจังนั่นจังนั่นนี่ตอนตะเปียงจังอเมริกตรังดักฮอมปอดเรื่องเรื่องยกประเทศดูจีสังกับปูอินโดนีเซียมาเลเซียอินเดียไต้หวันโมนิคาก็จะพูดมาสักนโยบายนโยบายพูดมาสักนโยบายไม่ได้ท่าตีตั้งสำหรับตุกสักกาเวตีระบบจันแต่ประมาณนั้นเยอะใครนะเมื่อประเทศเดินทางท่าพูดมาสักนโยบายพูดมาสักนโยบายก็จะตีตั้งได้ตุกสักอธิปุลกุมนิดนั้นปุ๊บรายการเนื้อรบองค์การโอตงหรือโกนาโตพุ่มมาสร้างนโยบายคือจีกากาปีการิสายเพียงในอติปุลกระห้องเนื้อดับบังมหาสมบัติอัตลังติดนะเนื้ออาซีคือมหาสมบัติปาซิฟิกสมบัติจันนึงดับบังอาซีมวยจับบุญปีพุ่งตั้งปีบรมบราณเมาวันนี้ตุ่มนัวระเวียงโปะสไรน์นโปะไรกะคือจีตุ่มนัวมโนกุมจีบางคนเห็นดังไงปีเดิมกี่ฮาวทัศน์ครีมตะเจสุธรรมแม่สังสังเครียมตะเจนั่นคือเวียจีสังเครียมระเวียงมโนกุมจีกุมนี่นั่งสไรนอกจากเป็นสไรในเช่นเนี้ยวิตรุตราปิภพโลกอันนี้ประเทศระบบราชการกุมนี่ระบบมาดองมวยระบบมาดองมวยมาดองมวยจุ่มมาดองมวยมาดองมวยนั่นสโตแต่ออกเต้าอ่ะแล้วนั่นเหมือนไอ้แต่สโตแต่ออกจังพวกสไรพวกอเมริกพวกอารอบพวกได้กันระดับประเทศประเทศนั่นนะอัดจังเอาไอ้กุมนี่นั่งวิกเกอร์ซาจิทำไมประเทศการบริกรุนใจทำไมจะได้บ้านจีเก๋บอกกันผู้มาซักดำใบตรวจตราการริสายเพียงอันนั้นเจ๊บังเอิญผู้มาใส่ดำใบริตรวจตราสายเพียงจังกังบุจีก็อาจิผู้มาใส่ได้ปนไตคนใส่ก่อนยีบอกมาแต่นั้นก็ในยีตรึงปนไตก็ฟื้นเหมือนตรึงก็ในยีตรึงปนไตก็ฟื้นเหมือนตรึงจังยีตรึงยังไงก็ท้าโซมันเลยกงยกกังบุจีฟื้นจิตผู้มาใส่ในโยบายไอ้ตรึงบางยุ่งตามกันประเพณีสันติภาพกรุงปารีสคือกัมพูชีอับเจตรบรรจุปัสสาวะมันอัดเอาบอร์ตินาโจลบักมูลฐานตัวหรือก็รอนอบบอร์ตินามวยตีบางงี้แต่รอบบอร์ตินาหรือก็เอาตีตังแต่บอร์ตินากัมพูชีก็บักกันประเพณีสันติภาพกรุงปารีสเป็นลูกอเมริกได้เชื่อเนี่ยเจ้าพัตเลขานั่งประเทศห้ามนายต่างก็มีสิทธิ์ลุกได้อันตรากุ้งเป็นตุ่มหงมันจะเพิ่มเมริธาคนไซมันอาจจะทำแต่การเตะขนมได้แต่ขบวนเกิดโปร่งเปลี่ยนสัมผัสเป็นกรงปารีขบวนอับเชื่อกระตับเพียบเฮ้ยอันนั้นคือมารอยเทียร์รอยอ่ะนี่จังไรนี่คนไซในใจเต๋อจบก็ทุกข้อยังไงก็ทุกข้อเลยก็ในใจท่าส้มอเมริกกงยกกัมพูชีทเวจิภูมิศาสตร์ในโยบายแพ้ตามปิดคนไซตี้ในยกกัมพูชีทเวจิภูมิศาสตร์ในโยบายอเมริกมันได้ยกกัมพูชีทั่วจะพูดสั่งยกไปที่ก็ลองมาตั้งไปเมียนเต็กเปรมเปลี่ยนสั่งในพิธีกรรมปารีมอเมริกมันได้นึกนี้ตัวลูกได้โจมตีการตีขนมประเทศที่อเมริกคือค้างแต่เศรษฐกิจ GSP ค้างแต่สิทธิมนุษย์ลัทธิประชาธิปไตยได้ใบก่อสร้างลัทธิประชาธิปไตยเสรีภาพสิทธิมนุษย์ขนมประเทศกัมพูชีก้มเอาอัติปุลปุบประการเป็นลูกได้โจมตีปนนอกบางคนไม่ได้เคยอเมริกตะโกนตรึงไอ้ตุ้ยตะวินคนไซน์เต้ดังใบกาปีอำนาจกรุงครูซาบานดักกัมพูชีโจตะขนมพุ่มมาใส่จมลูกบานดักกัมพูชีโจตะขนมพุ่มมาใส่ในโยบายตาอเมริกครอบเมียนกาสองไซเต้กาลเปิลเดลกันนักปะสังครูจีดนั่งมีนวัดตะเลียนในขนมประเทศกัมพูชีมุนชนันปีปวนดอกใบตาอเมริกครอบบานดักกาสองไซเต้ตาอเมริกครอบบานดักกาสองไซอเมริกนั่งอารมณ์บันดาการสงสัยอันปีมูลฐานตัวอเมริกขบอัพเชียกระตะเพียบในกิจกรรมเปลี่ยนสมเด็จเป็นกรมปารีสไปตุลานั้นในปีนั้นเกรย์ปีในฮอนไซน์รุมเลียกันนักปะสังครุจีดในเดฮอนไซน์รุมเลียกันนักปะสังครุจีดเมื่อฮอนไซน์ตั้งครุ่นจีสตร์หรือบังลติปจีตปไตในเดฮอนไซน์ตั้งครุ่นจีสตร์หรือบังลติปจีตปไตนั้นก็เติร์พายไม่ได้ก็เติร์พายก็เติร์รกน้องบอกไอไม่ได้ก็เติร์เติร์รกน้องบอกไอก็มันไอบอกไอปจีตปไตบอกไอแต่ก็โดยเฉพาะการเติมไปในจันเราจะไปในจันนั่นนะดลิอุยปรุงดาราแต่ก็เติมยกไอ้จะเอาจันคือเลี้ยงอาละใบหนึ่งอาละใบตะลอมพุงมือสานโยบายจันนะวิชาที่คนไทยนี่จะปราวนใจในสังสารจันนี่โดยเฉพาะคือเรื่องพุงมือสานโยบาย
กุมนี่ยัยแต่ปรับอเมริกปรับคลุนเองกุมนี่ยัยปรับอเมริกาอเมริกากับยกกัมพูชีทเวอร์ภูมิศาสตร์นโยบายฮุนเซนเต้ได้ยกกัมพูชีทเวอร์จิตภูมิศาสตร์นโยบายฮุนเซนเต้ได้บังคับการส่งไซด์ดาวถักกุมันระจิตอาปิเซปีฮุนเซนเต้ได้นอกมีดำเนินตัวสนับติดระบบอเมริกเรื่องบุรุษทางดอกจันบาเกตเตอร์เรื่องสิทธิ์ติดเรื่องอาเซียนนั่นเรื่องอสัตว์ประเทศบาเกตาอเมริกตัวสนับติดโดยซาตามูรุษทางดอกจันอันนั้นจะเรื่องไพ่เชิงจึงอ้อนะอะไรไกลหน้าได้ไปเจอตะโซนรามใหญ่ทบมาเนี่ยตาอเมริกหรือฮอนไซน์ยกกัมพูชีทั่วจะพุ่งสร้างนโยบายตาอเมริกจับประเดิมสงสัยเจ้าสู้นั่งตัวโตสนักแต่กัมพูชีในเปย์น่ะในเปย์การเมียนขณะปักสกุลจีเต้อเต้ในเปย์ในฮอนไซน์สำลับนาทีปจีตะปไตเต้าเอาประบบประดิษฐ์การแข่งสองดังใบกาปีคลุ้นกู้ต่ำน้องเจนังประดอนมือหลุดฐานตัวไปที่สงสัยใจปีโปรมีแต่เป็นโชว์บายมวยเต้ดังใบการดำน้ำด้วยกระไรขังจึงฮอนไซน์นั่งกระไรขังจึงวิ่งมาไอ้มาเต้าจุ่มอ่ะเม็ดตีอะไรจุ่มสู้กั้มจุ่มอุ่นให้ได้บ้านที่กั้มจุ่มอุ่นไม่ขาดเหมือนไอ้เต้าจุ่มอ่ะเม็ดดังเต้าจุ่มอุ่นกระไรขันตะบงได้ใส่ได้ซาบะเวทเต้าจุ่มอุ่นรอบเต้าจุ่มอ่ะเม็ดเวรนี่ระบอบระบอบครูซาโดยฉะนั้นเวทเต้าแต่เต้าจุ่มอุ่นจันไม่ขาดคนใส่หนึ่งคือคนใส่เต้าแต่เต้าจุ่มอุ่นจันเต้าจุ่มอุ่นจันเต้าเอาเยอะได้จันจันแม่นเอาลุยมาแต่เต้แต่เต้ได้บ้านนี้นี่ถ้าทำไมเจตกันจนเจตกัดนั่นเกิดสุพีสักทำไมจะทำไม่ได้นะอัดเจนะทำไมเจตกันจนไอ้สัยอัดเจนะนะทำไมเจตกันจนเจตกัดจังไหนเราแต่เปลมอจนบะโมโยอ๋อบังเอิญเราแต่จงกล่าวนะจนกัดจะโกนเรียกกรรมวิจิตรปัจจัยยามีได้บันไดอะไรนั่งไงเด็กขยมจ้องในใจท่าเราบอกคนตีได้นะบังเกิดคนใส่ตีได้บังเกิดการสงสัยฮุนเซนตีได้บังเกิดเนสมูกาลท้าพุ่งสั่นอยู่ใบมาก็สตาร์ลที่ปีจีตะปไตกระลบสติมนุษย์โดยการเมียนกับนักปะสังกูจีโดยการเมียนกับนักปะในสติมนุษย์โดยไอ้หนึ่งดำนาคาธรรมดาเมียนได้ที่นาเกตังนี้มาก็เอาไปกัดกัดที่ฮุนเซนเตียงเลียนไปไล่ไมฟรีดัมจังกงเตอร์ท้าเอาไอ้เก้ปรีชไหม